আসসালামু আলাইকুম ভাই বইন অকল, আমরা সিলেট to London page থাকি আইজকে শুরু অইরাম আপনার future fitness gym থাকি। Future fitness gym পড়ছে গিয়া আপনার সিলেটর বন্দর মার্কেটর মাঝে, এখানে করিমুল্লাহ মার্কেট যেনে সকল মোবাইল ফোন যেনে বেচা অয়, অউ মার্কেট থাকি এই জিমটার লোকেশন আছে। পড়ছে গিয়া এখানে উপরর তালা, মনে হয় ওখানে সাত তালাত, আমরা বাংলা কই সাত তালাত, আর ইংলিশে আমরা বুঝাই যেনে সিক্স ফ্লোর। তা আইউক্কা, অনো দেখউক্কা, এই জিমনেজিয়ামর জিনিস আছে, লেখা আছে, 7টা থাকি 12টা খোলা, তারপরে জোহরর বাদে একটা রেস্ট অইলো, আর 3টা থাকি 10টা কিবা শুরু অইলো। 3টা থাকি 11টা, আর 1 ঘন্টা লাম্বা আপনার ফায়দা লাগি। তা আইউক্কা, এনে দেখবা একটা আয়রন ক্লাব আছে, free hand club আছে, ইনডোর খেলা আছে, স্পোর্টস, স্পোর্টসর মাঝে আছে আপনার ফুটবল, আপনার ক্রিকেট। আইউক্কা আমরা রিসেপশনর জাগাত আই, আর রিসেপশনর জাগাত গিয়া আমরা ম্যানেজিং ডাইরেক্টর লগে কিছু মাত করতে অইবো। ম্যানেজিং ডাইরেক্টর ভাইর নাম অইছে গিয়া মোহাম্মদ তালহা, মোহাম্মদ তালহা খান। ওয়ালাইকুম সালাম ভাই সাহেব, ভালা আছইন নি? জি, আলহামদুলিল্লাহ। আপনার আজকে জিমো নি আপনি ডিউটি? জি, জি, জি। মাশাআল্লাহ, আপনি তো ম্যানেজিং ডাইরেক্টর, আপনার ডিউটি আর বেশি মনে হয় করা লাগবো না। জি। কিছু আপনি খালি মুখখানটা দেখাইলা। আলহামদুলিল্লাহ। তো ভাই সাহেব, আপনি কত বছর ধরে এখানে আছো? শুরু অইছে আপনার ক্লাবটা? আমরা ফিটনেস ফ্যাক্টরি প্রায় 2.5 বছর। মাশাআল্লাহ, মাশাআল্লাহ। 2.5 বছর রানিং চলে। আচ্ছা। আর এর ভিতরে চাইরটা আইটেম আছে। চাইরটা জিনিসগুলা, মানে, একলগে চাইরটা জিনিস করা যায়। আপনার জিম চাইলে জিম করতে পারবা, আচ্ছা। Football, mini stadium আছে, ফুটবল চাইলে ফুটবল খেলতে পারবা, ব্যাডমিন্টন চাইলে ব্যাডমিন্টন খেলতে পারবা, ক্রিকেট চাইলে ক্রিকেট করতে পারবা। মাশাআল্লাহ। আচ্ছা, আমরা আজকে দেখিলিমু ইনশাআল্লাহ। জি, ইনশাআল্লাহ। আচ্ছা, আইউক্কা আমরা দেখিলাই। জি। তো মোহাম্মদ তালহা ভাই এখন আছইন ম্যানেজিং ডাইরেক্টর প্রায় 2.5 বছর ধরি। অনেক খেলা আজকে চলছে, তান থাকি কিছু দেখমু এমডি লগে। আচ্ছা, এখন তো দেখরায়, এখন তো দেখরায় খেলা শুরু অই গেছে। ফুটবলর খেলা এখন কি জাত খেলা, ট্রেনিং করনি? না, ইগু আপনার রেন্ট নি আর কি। ধরউক্কা, আপনি চাইলে ঘন্টাও নিতে পারবা, চাইলে আপনি উইকলিও নিতে পারবা, চাইলে আপনি মান্থলিও নিতে পারবা। তো তারা খেলাইরা আপনার ঘন্টা নিয়া খেলাইরা তারা। পার আওয়ার মনে করউক্কা, তিনটা সেশন আছে, 7টা থেকে 12টা একটা সেশন আছে, 100 টাকা ঘন্টা। আর 12টা থেকে 4টা পর্যন্ত আরেকটা সেশন আছে, আপনার এগুলো তো অইলো 150 টাকা ঘন্টা। 4টা থেকে রাইত 12টা পর্যন্ত আরেকটা সেশন আছে, একটা তো অইলো আপনার 200 টাকা পার ঘন্টা। আচ্ছা, তা আমি মনে করি যে যারা এই সময় টিম দল হয়, তো টিম যারা আছইন, টিমর মাঝে ফাইভ সাইড হোক, না সেভেন সাইড হোক, ও বলতে গেল বাইরে, এমন মনে হয় সকল টিম একলগে দল হইয়া তারা মনে হয় 10, 12, 15 টাকা করে দিরা, তারপরে জি, জি। হয়ে যায়। না, এই আপনার যে সময় মাঠ আপনার রিজার্ভ নিবা কি, ধরো 1 ঘন্টার লাগি নেউক্কা, 3 ঘন্টার লাগি নেউক্কা, 5 ঘন্টার লাগি নেউক্কা, এগুলো কোনো প্রবলেম নাই। বাট আপনি এখন 10 জনে খেলাউক্কা, 20 জনে খেলাউক্কা, বাট ঘন্টা যত সময় আছে, তত সময় আপনি চাইলে আপনি ক্রিকেট খেলাউক্কা, চাইলে ব্যাডমিন্টন খেলাউক্কা, চাইলে আপনি ফুটবল খেলাউক্কা, নো প্রবলেম। তো অনেক সুন্দর খেলা একটা শুরু হইছে, ফাইভ সাইড। ও দেখউক্কা, আমরা খালি পাও খেললাম, কিন্তু ঠিক আছে, ইনো কোনো মাটি জায়গা নাই, ইনো ফ্লোরিং সুন্দর হইয়া মিল হইছে, কোনো গাছ উছ, কোনো কিছু পাওত মাঝে কিছু হামাইতো নাই। তারপরে গোল দেখো, অনেক ছোট গোল, সুন্দর গোল, বেশি বেশি জোরা মারলে হইতো নাই, তোমার সকল সময় কন্ট্রোল লাগবো। তাই কা মোহাম্মদ তালহা ভাই, আমরা দেখিলাই আপনার জিমটা সুন্দর করি। যেমন দেখউক্কা, আমরা সিলেটর মাঝে অনেক জিনিস আছে, আমরা খেলার লাগি, আমরা ফিটনেসর লাগি, আমরা করতাম পারমু। তো শুধু খালি একটা জিম না, অনেক জিম আছে এখন সিলেটর মাঝে, কিন্তু আমি মনে করি ও জিম বেশি বালা, কিন্তু সকল জাতর জিনিস আছে খেলবার লাগি, ফিটনেসর লাগি। তারপরে একটা মায়াও আছে যে মার্কেট পড়ছে গিয়া, এখানে করিমুল্লাহ মার্কেটর ভিতরে পড়ছে উপর তালা। তো আপনার অনেক ইজি, বেশি দূরই নাই, পুরানপুল থাকি, এরে আপনার জিন্দাবাজার থাকি, এখানে মাঝখানে পড়ছে সিলেটর মাঝে। তো আমরা এখন যাই, আমরা তালহা ভাইর লগে যাই। ও দেখউক্কা, আমরা পরে কিছু দেখ, মানে, কিছু ভিউ কত সুন্দর। তো আমরা আগে ভিতরে ঢুকি। তো এই তালহা ভাই, এটা এই কোন রুম হইছে কি আপনার? এটা হলো আমার iron club. Iron club. এটা হলো আয়রন ক্লাব, আর উপরে আছে free hand club. চাইলে যারা ওই মানে সবার সুবিধার লাগি দুইটা অপশনটা আমি আলগাইছি। এটা হলো আমার পার্সোনাল। আর মাশাআল্লাহ। আমার এখানে আর একটা সিস্টেম আছে, ওনার কাছে সেলফ সার্ভিস বেশি, যার যার জিনিসগুলো যার যারই সবে মানে ইউজ করার বাদে সবেও ন্যাচারালি ওইগুলো সেট করে যায়। আর অপশন হলো দুইটা, একটা হলো ফ্রি হ্যান্ড আছে, আর একটা হলো আয়রন আছে। আয়রনটা হলো নিচে, ফ্রি হ্যান্ড লাগে উপরে আছে। তো আমার টোটাল অপশনটা হইলো পাঁচটা অপশন। আচ্ছা, তো আয়রন মানে আপনার ওয়েট, ওইটা আয়রন ওয়েট, ওগুলা আয়রন দেখো, এটা মনে হয় ফ্রি হ্যান্ড নি না? Free hand training উপরে হয়। ফ্রেন্ড এক্সারসাইজ যেগুলা, ফিজিক্যাল এক্সারসাইজ যেগুলা, এগুলা আপনে উপরে করতে। আচ্ছা, এটা শুধু খালি আপনার ওয়েটর জিম? আরেকটা হইলো গিয়ে ওয়েটর লাগি। আচ্ছা, তো আপনার কাস্টমার লগে, মেম্বার লগে মাতিলাই কিছু। আসসালামু আলাইকুম ভাই সাহেব। ভাই, আপনার নাম? আমার নাম মোহাম্মদ হাসান আহমদ। মোহাম্মদ হাসান আহমদ, আপনি তো ভাই সাহেব বহুত ফিট খান্তা লাগরা তো, মাশাআল্লাহ। তো আপনি কত বছর ধরে এক্সারসাইজ কররা? আমি তো ফিটনেস ফ্যাক্টরিত প্রায় 6 বছর থাকি জিম করাম। মাশাআল্লাহ, আর 6 বছর ধরে? জি, জি, জি। Very long time. তো আপনি আগে আর কিছু করছিলেন নি? জি, জি, জি। আচ্ছা, মাশাআল্লাহ। তো শুধু খালি আপনি ওয়েট করইন না আর কিছু করো আপনি? জি, weight lifting, physical এবং স্পোর্টস খেলাই, খেলাধুলা ওগুলা সব তো। আচ্ছা, তো আজকে আমারে কিছু দেখাইবেন না, কিন্তু একটা ওয়েট আপনার বহুত ভালো লাগে আপনার, মনে করুন আপনার শরীর লাগে কোন মাসলে আপনি একটা ওয়ার্কআউট কররা আজকে? জি, জি। আপনার আজকে একটা প্ল্যান আছে না, আপনি শুধু খালি যেটা মনে চায় আপনি আজকে কররা? জি না, আজকে সাধারণত আমরা রেগুলার ও টাইমে আই, আইয়া আজ চেস্ট মারমু আজকে। আচ্ছা, আজকে চেস্ট মারবা? জি, জি। আচ্ছা, তো চেস্ট তো দেখতে মনে লাগে আপনি কিছু টাইট করে রাখছো। তো কোন কোন ওয়েটের মাঝে আপনি টাইট করে চেস্ট আনতে রাখো? আমরা কিছু দেখা, আপনারা কিছু দেখো, আমরা সিলেট টু লন্ডন পেজে আছি, প্রায় 80 হাজার মানুষে দেখরা আপনারা আজকে। জি, জি। তা হোক, কোন কোন ওয়েটের মাঝে একটা এক্সারসাইজ আমরা করি? আমরা অকটার মাঝে উঠি যাই না? জি, জি। আচ্ছা। তা ভাই, দেখাইবা আমরারে, ভাইর নামটা হিপা হোক? মোহাম্মদ হাসান আহমেদ। মোহাম্মদ হাসান আহমেদ, আমরা কিছু দেখাইবা যেন কিলা ওয়েট করাইরা। আজকে আমরা অনেক বালা চান্স পাইছি, জিমর মাঝে কিলা যেন অইব। হাসান ভাই, ইনো আপনি কয় কেজি আপনি তুলবা আজকে? আপনার ওয়েট আছে 40, 50, 60 কেজি আছে। 60 কেজি আছে। 60 কেজি, তো সকলটা ইনো 30 আর ইনো 30। জি, জি। তো 60 কেজি মাঝে একটা রেপিটিশন দিবাইনি? Of course. ওকে, তা আপনার বেশি কষ্ট দিলাম না তো? জি না, ঠিক আছে। জি না, জি না, ঠিক আছে। আচ্ছা, এমনি একটা টেকনিক খানটা হয় তো, মোহাম্মদ, আপনার তো এক্সপিরিয়েন্স আছে, আপনি কিছু হয় দিবে, বালা টেকনিকটা কিলা? জি, জি, জি। আপনি তো ইনস্ট্রাক্টর। আপনি আমার পুরানা মেম্বার, অলরেডি আপনার বহুত পুরানা member, plus senior member আমরার জিমর মাঝে। আর তাইন ফ্ল্যাট বেঞ্চ করবা, দেখিলিবা আপনারা এখন লাইভ। আচ্ছা, মাশাআল্লাহ। আসাদ ভাই, আপনি রেডি নি? আসসালামু আলাইকুম আসাদ ভাই। আসাদ ভাই, দেখো, আর বডি বিল্ড এখন বুঝা যায়। তো এখন আসাদ ভাই 60 কেজি হান্তা তুলবা। আসাদ ভাই, আপনি সুন্দর করি মাঝে মাঝে আপনি হইউকা, আপনি কিলা আপনি ভালো টেকনিকের মাঝে তুলবাই ও 60টা কেজি। ফ্ল্যাট আর কি, চেস্টর প্রথম যে মাইরটা আর কি, এটা মোটামুটি ইজি যারা মারে আর কি। তো আমি মারমু, আপনারা দেখবা। Thank you. তা এই জিমর মাঝে আজকে অনেক অনেক মেম্বার আছইন, সকলে একটা জিনিস দেখাইবো আমরারে। তা হাসান ভাই আমরা 6 বছর ধরে এখানে আছইন, রেগুলার মেম্বার। আর আসাদ ভাই ইয়াং মেম্বার, দেখরা যেন কিলা 60 কেজি কিলা তুলবা। আসলে অনেক অনেক বার এইটা ওয়েটর মাঝে। আর আমরার ইনস্ট্রাক্টর আছইন, আমরার এমডি তালহা ভাই, আমরার একটা ইনস্ট্রাক্টর। তো দেখো, প্রতিদিন যদি ওলা যদি একটা এক্সারসাইজ করো চেস্টর মাঝে, এ কোনো সমস্যা হইতো নাই। তা আসলে আজাদ ভাই লাগে কোনো কষ্ট নাই, বাট ভালো ওয়ার্কআউট ওইরা দেখতে লাগে বেশি প্রতিদিন হরবা। মাশাআল্লাহ। জাজাকাল্লাহ খাইর বাবা আজাদ। অনেক সুন্দর দেখতে লাগে। আপনি সকল সময় কন্ট্রোলও রাখছো। তা আজাদ ভাই, আপনি কত সময় ধরে এখানে আপনার আছো জিমর মাঝে? 4 বছর। 4 বছর, মাশাআল্লাহ, মাশাআল্লাহ। কিন্তু এই তালহা ভাই তো বলছিল এই জিম আসলে 2.5 বছর খোলা। তা এই জিমর আগে যে প্রতিষ্ঠান আছিল, ও যে কিতা, নামটা আছে? Paradise, paradise. Paradise. Gym আগে আছিল আপনার। আচ্ছা। নাম মালিকানা আছে। হ্যাঁ, মনে করেন নতুন করি আমি আর কি আপডেট দিয়া নতুন করি সেটআপটা দিছি। Very good. তা আপনার নয়া রক্ত হারাইছো জিম। জি, জি, নয়া নয়া সেটআপ দিছি। তো ওলা তা মনে হয় ওলা জিম সব সময় আগুয়াইরা। ও আর এক মেম্বার আমার পুরানা মেম্বার। আসসালামু আলাইকুম, শাকিব ভাই। জি। শাকিল না শাকিব? শাকিল, শাকিল। শাকিল, শাকিল, সুন্দর নাম। তো শাকিল ভাই, আপনি এখানে কিতা আজকে করবাই? জিম 2 বছর ধরে করাম। করবাইনি? আচ্ছা, আজকে কি কি ওয়েটের মাঝে আপনার করছো আজকে? আজকে শোল্ডার। শোল্ডার নি? জি। আচ্ছা, তো দেখো কা শোল্ডার, তো মনে হয় এরকম very tight shoulder. তো তাই আচ্ছা, শাকিল ভাই, আপনার কোন মেশিন আগে এক্সারসাইজ করছিল আজকে? আজকে ফার্স্টে এগুলা মারছি, তো আমরা হুবাই দি যাই, আমরা দেখো কা কিলা আগে করছিল আজকে। তো আয়ুকা, তো আমরা অনেক ফেসিলিটিস ও জিমের মাঝে আছে। আর শাকিল ভাই আজকে দেখাইবা, আজকে শোল্ডারে কিলা এক্সারসাইজ করাইছইন। আইউক্কা। তো ও দেখো একটা মেশিন, ফিটনেস ফ্যাক্টরির মেশিন যেন, ও বুঝা লাগে অনেক ভালা এক্সারসাইজ অইব, কিন্তু শোল্ডারে তল থাকি লিফট করা লাগবো না কিতা শাকিল ভাই? জি। কোন পজিশন আপনার? সিধা পজিশন লইবায়? আচ্ছা। তো দেখউক্কা, কিলা সুন্দর করি ধরছইন দুই ডাকনা। আর ওটা সুন্দর না কিতা? জি। আর শাকিল ভাই তো তুলার মনে হয় 20 কেজি তুলরা আজকে। 20 কেজি আরো বেশি আছে আপনার। আরো বেশি অইব? 6 কেজি করে হইতেছে। আচ্ছা। 6 কেজি হইলে 1, 2, 3, 4, 5, 6, প্রায় 30 কেজির লাগান। 30 কেজি, মাশাআল্লাহ। ভেরি গুড শাকিল ভাই, সুন্দর অইছে। আর শাকিল ভাই, আমি এখন দেখলাম শাকিল ভাইর শার্টর মাঝে ফিটনেস ফ্যাক্টরি লেখা আছে, কারিমুল্লাহ মার্কেট সিলেট, হেটার্স নাম্বার 1। তা তো অনো একটা স্টোরি আছে নি ও শার্টর উপরে? জি। ওকে, হেটার্স 1। নাম্বারের উপরে আর কি। নাম্বারের উপরে এই যেমন মোটামুটি আমাদের ভাই, ট্রেনার ভাই যে, আচ্ছা। উনি পেটের থেকে মানে খুব একটা ভালো রেজাল্ট পাইছি, সেই হিসাবে মানে একটু ভালো হিসাবে মানে ছাত্র হিসাবে ভালো একটা জিম করতেছি। আচ্ছা, তা আপনার হেটারও মনে হল না লাভার? ঠিক আছে, ধন্যবাদ শাকিল ভাই, অনেক সুন্দর আপনি দেখাই দিছো। তা আমরা আই, আমরা কিছু আর দেখি। সুমন আছইন, আমরার সুমন আছইন, আমরার। আচ্ছা, আসসালামু আলাইকুম সুমন ভাই। আরেক মেম্বার আছইন, আজকে অনেক মেম্বার আইছইন আপনার ফায়দার লাগি। তা আমরা সুমন ভাইর লগে কিছু মাতিলাই। ওয়ালাইকুম আসসালাম সুমন ভাই। সুমন ভাই, আপনি ভালা আছইন নি? সুমন ভাই, আপনার বেশি আত দিব না, আপনার শার্ট খান তো ঘামি গেছে। তা আপনার মনে হয় আজকে ভালো এক্সারসাইজ হইছে? না, খেলাধুলা করছি, এখন করি না। আচ্ছা, আচ্ছা, ফুটবল আগে খেলছিলেন আগে? মাশাআল্লাহ, ঠিক আছে ভাই। আবার সুবিধা আছে, যারা মেম্বার হই, তারা ফ্রি, মানে মাঠ খালি থাকলে মনে হয় ফ্রি যে সময় হয়, আমার মেম্বার হকলে মনে হয় খুব এনজয় করেন খেলাত। আচ্ছা। চাইলে মনে হয় মেম্বার মাঠ ফ্রি আছে, সবে মিলিয়া কোনো সময় ফুটবল খেলাইন, কোনো সময় ব্যাডমিন্টন খেলাইন, কোনো সময় ক্রিকেট খেলাইন, খুব এনজয় করেন। তো আসলে সব এগুলো বাড়তি সাপোর্ট আর কি। সব জাতর ফিটনেস হয়, শুধু খালি মাসল মারানি নায়। খালি মাসল নায়, টোটাল মনে হয় একটার ভিতরে কি পাঁচটা আইটেম আছে, এখন আপনি যেটা চুজ করেন ওটা করতে হবে। যে সময় আপনি ফুটবল খেলেন, এই সময় মনে হয় আপনার এন্ডুরেন্স আর স্টামিনা বাড়ইন, আপনার কার্ডিও বাড়ইন। জি, জি। আর এই সময় আপনি এখানে আও, ও ওয়েটসের মাঝে আও, তবে আপনার স্ট্রেংথ বাড়ইন। স্ট্রেংথ বাড়ইন, ঠিক আছে। মাসকুলার বডি একটু সুন্দর লাগে মনে হয়। তে ঠিক আছে, আলহামদুলিল্লাহ। যেমন আসলে আমরার ধর্ম মাঝে অনেক আমরার শিখানি হয় যেন আমরা ছোট থাকতে আমরা কিতা করছিলাম, আর যদি আমরা শক্ত করি, যদি এখন যদি আমরা করতাম পারি না, তা বাদে মনে হয় আমরা একটু দুর্বল অইব, আমরা বেশি আটানি পারতাম না, আমরার পেট বড় অই যাব, তারপরে আমরা অনেক heart condition, liver condition বাড়ইন। তো ও কারণে আমরা ইয়াং থাকতে আমরা এক্সারসাইজ করি, আর এটা আমরার লগে থাকবো ইনশাআল্লাহ। তো আমরা, সরি, আপনার আর কিছু হইলো কি আপনি যে আপনি কত বছর ধরে এখানে এক্সারসাইজ করেন? আমি তো রানিং 4 বছর ধরে। আচ্ছা। যে আগে প্যারাডাইস আছিল, তারপরে ফিটনেস ফ্যাক্টরি ভাইয়ে করছইন, তারপরে আপডেট করে করছইন, এখন আমরা করতাম, বাট ভালা লাগে, ঠিক আছে, কেন সমস্যা নাই। মাশাআল্লাহ, তা কোন জিনিস আপনার ভালা লাগে বেশি? আপনার নিজের মাঝে কোনটা আপনার ইচ্ছা হইয়া চাইরা যেন আপনি ওইটাই চাইরা না কি কোন ইমপ্রুভমেন্ট আপনি আপনার শরীর লাগি কিতা আপনি চাও বেশি? সবগুলা ফিটনেস ঠিক মতো হইতো, হকল বায় ঠিক হইতো, স্বাভাবিকভাবে থাকতাম, শরীর সুস্থ থাকতো, ওটাও ভালো। ভেরি গুড। তো ওগুলা আমরা সবাই, ওগুলা আমরা হইতাম চাইরাম ইনশাআল্লাহ। যে আপনার, তো সুমন ভাই, আপনার বয়সটা এখন তো হইল, আপনি তো ইয়াং তো। বয়স 26। 26। এক্সিলেন্ট। তো ভাই বয়স হলো 26, ইয়াঙ্গও আছইন। আমরা একটু মোটামুটি আমরা এখন আমরা, আমার ছোট ছেলের, আমার দাদাও ডাকরা, কিন্তু তারপরে আমি বন্ধ হইলাম না, আমি আপনার লগে আছি জিমর মাঝে। আর পারলে একটা চান্স পাইলে তালা ভাই আমি কিছু শুরু হবো আজকে মনে হলো। অসুবিধা নাই ভাই। Thank you. আর ভাই, তোরা ব্যাক ট্রেনিং করলি বা একটু। এক্সেলেন্ট। ও মেশিন অনেক সুন্দর মেশিন। এইটা উপরে থাকি নিচে টান ভাই, সুমন ভাই। তা আমরা দেখো কিলা সুন্দর আপনার ব্যাক খান কিলা ট্রেনিং দেও। একটু হাতে দাও তো। তো দেখো কা, ভেরি স্টেডি, কোনো বেশি লাড়াচাড়া নাই, সিধা সিধা অইয়া টান দিরা, সিধা অইয়া টান দিলে তো তুমার সকলটাত মাঝে ঠিক মতনে এক্সারসাইজ অইলো। সিটর মাঝে কুনু লড়াচড়া নাই, এখানে স্টিফ এক পজিশনর মাঝে। তো দেখউক্কা, আমরা সিলেট to London page, আইজকে আমরা আইছি আপনার ফিউচার ফিটনেস জিমো, সিলেটর থাকি। Fitness factory. Fitness factory, sorry. আমি কইছিলাম আরক জিমর মাঝে, আচ্ছা, ইটা ঢাকা পড়ছে, বাট এখানে সিলেটর মাঝে আইজকে fitness factory, fitness factory, ভুলিও না। আচ্ছা, আমরা চলি তো নে, তালহা ভাই। আমরা আরো দেখিলে আপনার জিমটা? আর আরেক ভাই আছইন, আপনার থাই ওয়েট লিফটিং করবা। থাই। তো ভাই, ভাই আমরার পুরানা মেম্বার। আসসালামু আলাইকুম ভাই সাহেব, ভালা আছইন নি? ভাই, আপনার নাম? দিলওয়ার আহমদ। দিলওয়ার আহমদ, মাশাআল্লাহ। তো দিলওয়ার আহমদ ভাই দেখতে লাগে একটা অলিম্পিক চ্যাম্পিয়ন। আইজকে বগল কাটা শার্ট পিনছইন। তো মনে অর কা আইজকে ভালা ভাই আবার বগল কাটা শার্ট পিন্দে কন্টিনিউ জিম করবো। ভেরি গুড। তো মনে অর কা তুমার জন্য একটা সুন্দর থাকইন, আর তুমি যদি ইমপ্রেস মানুষর যদি একটা ইজ্জত দিতে চাও, একটা যদি দেখাইতে চাও যে না, আচ্ছা, আমি কামটা করিয়া আমার বডি ওলা অই গেছইন, আমার হেলথ খানটা ভালা থাকবো। তো ভাই এখন মনে করো দিলওয়ার ভাই দেখতে লাগে যেন ফিটনেসর মাঝে আছে। তো দিলওয়ার ভাই, আপনার কিছু একটা এক্সারসাইজ আমরারে দেখাইলাও। অবশ্যই, অবশ্যই। কিতা, থাই দেখাইলাই। কোনটা আপনার ভালা লাগে সবচেয়ে? Actually, I love gym. Okay. So I have to make every program to a good way, and so it's better. Everything we have to make. Yes. Not only leg, not only bicep. We have to make properly for our body. Yeah. So up and down, full, yeah, full fitness. There is all program we have to make, chest, bicep and tricep, also back, also thigh. Everything is important to Yes, excellent. অনেক সুন্দর কথা কইছইন দিলওয়ার ভাই, যেন খালি শুধু খালি এক মাসলর নায় ভালা পাইতা। আপনার সারা বডির মাঝে আপনার একটা এক্সারসাইজ করতে থাকবো সকল সময়। শুধু মনে করুন খালি যদি আপনার খালি বাইসেপস করো, তা আপনার বাইসেপস বড় অইবো, আর কিছু বড় অইতো না। আর কিছু বড় অইতো না। আর তারপরে আপনার সমস্যা অইতে পারে। না, সমস্যা কিছু নাই, কিন্তু আপনার দেখতে ভালা লাগতো না। দেখতে লাগবো মনে করুন অ্যাবনর্মাল, কিন্তু আপনার ন্যাচারাল হাত বড় দেখাইবো, কিন্তু শারীরিক দিক দিয়া আপনার সৌন্দর্য দেখাইতো না। ফিটনেস মানে আপনার সব দিকে থাকতে অইবো, যেমন bicep important, tricep important, chest, back, thigh, everything you have to make proper. Very good. অনেক ভালা নলেজ দিলো ভাই আমরারে হুনাইরা। ইটা আপনে করতে করতে আপনে শিখছইন নি না আপনে কুনু? জি না, actually I love gym. When I study life also, sometime I make in my village because there is no, every equipment is not properly. Yes. So I doing for the also Dubai. আচ্ছা। I come back. Yeah. I come from their vacation. I'm now in vacation. So actually before I doing there in the, before is name that one is Paradise Gym. Yeah, yeah. Now it's changing. I think this is the good for Sylhet. Yes, of course. That one is very nice. Everything equipment also good. Yeah. তো অনেক সুন্দর। দিলওয়ার ভাই বলছিলা আরপা যেন দুবাইত গিয়া এক্সারসাইজ করছিলা, আর আপনার রবিবার আগে আমি দুবাই জিম করি। যে এখন কাজের ফাঁকে ফাঁকে একটু জিম করি। তারপরে দিলওয়ার ভাই বলছিলা যেন গ্রামেও এক্সারসাইজ হলো, কিন্তু গ্রামে মনে হয় জিম নাই। জিম, মানে আছে জিম, লেকিন সবগুলা প্রোগ্রাম নাই, ইকুইপমেন্ট সবগুলা নাই। তা আমি মনে করি সিলেটের মধ্যে এটাই বেস্ট। জি, আমরা আসলে অনেক মাইনষে গ্রামো থাকরা, কিন্তু সকল সময় তারা চান্স পাইরা না যে জিমো আইতো, টাউন সিটির মাঝে। পড়ালেখার পাশাপাশি এটা একটা স্পোর্টস, এটা আপনার এক্সারসাইজ মানুষের জন্য খুবই গুরুত্বপূর্ণ। এক্সারসাইজ করলে আপনার অনেক ধরনের রোগমুক্ত থেকে আপনি দূরত্ব থাকবেন এবং আপনার খানির রুচিটাও বাড়বে। শারীরিক কিছু অসুখ আছে, এগুলা থেকে দূরে থাকতে পারবেন আপনি যদি এক্সারসাইজ করেন। ঠিক আছে, তো দিলওয়ার ভাই আমরা বুঝাইরা যে কত জাতর এক্সারসাইজ আছইন, কিন্তু আমরা বন্ধ করতাম না, আমরা আসলে খালি আমরা নিয়ত যদি থাকে, তা আমরা করতাম পারবো, যেছা খানো, না? যেছা খানো, আপনার উৎসাহিত দরকার আছে। তাই কি আমরা কিছু দেখিলে আপনার একটা যেটা আপনার ভালা লাগে। তাই কিন্তু আসলে তা আইকা সিলেট টু লন্ডন, আজকে আমরা অনেক সুন্দর জাগাত আইছি, আমরার বন্দর বাজারর মাঝে, কারিমুল্লাহ মার্কেটর উপরে, যেনে এই জিম যেনে চলছে, এই আমরার fitness factory gym, অনেক জিনিস আছে, শুধু খালি অউ জাগার মাঝে, ওইটা এই পড়ে থাকছে আপনার আয়ন জিমর মাঝে। আর উপরে দেখবেন একটা ফ্রি সেকশন আছে। আপনে বাইরে থেকে দেখছো যে এখানে একটা জো চলছে, যে একটা খেলা চলছে, ফুটবলের খেলা চলছে, five side football. আরো খেলা আছে, দেখা যাইবা। তা আমরা এখন আই দিলওয়ার কাছে আই, দিলওয়ার ভাই সাহেব একটা মনে করেন দিলওয়ার ভাই 80 কেজি তুলবায়। This is for the thigh and ass. Right, okay. For the thigh and buttocks. Yeah. Okay. So I can show you now. Right. Actually, this is not good for tie the pant, but I wear for You will try for us. Yeah. Yeah. That suit is better for the trousers. Yeah, trouser খান নষ্ট করিও না। দুলাভাই জিন্স ফিন্দরা, বা বলছিলা যেন সকল সময় ঠিক নাই, জিন্সও ফিন্দো। বা আপনার খালি শুধু দেখবা লাগি একটা দিবা। সো আমি, তালহা ভাই, কয় কেজি দুলাভাই তুলের মনে হয়? দুলাভাই এখন তো 20, 20, 40, 80 কেজি প্রায়। 80 kgs, 80 কেজি তুলা অনেক, 12 KG. So I'll show you now what to do. You have to go down, one, two. This is the good for, you have to make, when you make the leg, you should be wear the belt. It will be safety for your back. Right. So শুধু বেল্ট ছাড়া কররা, তো মনে হয় একটু চান্স রিস্ক আছে। Yeah, this is, you have to wear for the back. Yeah. When you play the leg. তো এখন দুলাভাই আনে বেল্ট হলো আছে, তো দেউকা কিলা কন্ট্রোলও রাখরা। More down, should be, pant is down, should be more down. দুলাভাই আরো নিচে গেল নে, কিন্তু জিন্সও লাগে একটু সমস্যা। তো ঠিক আছে দুলাভাই, শুক্রিয়া, আপনে আমরারে দেখাইছো কিছু। আপনারা আর ইনশাআল্লাহ সামনে করলে আপনে বেল্ট লাগাই আর শুধু আরামে জিন্স, ট্রাউজার ফিন্দে করবায়। আমরা শিখছিলাম আপনার কাছ থাকি। Thank you. Thank you so much. Thank you. তা আমরা চলি, আমরা আর উপরে হানতে দেখিলাই। আর নাইন হাওর আসনি হাও কিছু আমরারে আজকে দেখাইতা যেন ফিটনেস ফ্যাক্টরি কিলা আজকে চলছে। তো শুক্রিয়া দর্শক ভাই বইনাইন সকল দেখরা, লন্ডন, বিদেশ, আরব দেশ, আমরা বাংলাদেশর মাঝে আপনে দেখউক্কা অনেক ফ্যাসিলিটিস আছে, আমরার সিলেটর মাঝে ফিটনেস ফ্যাক্টরি একটা শুরু অইছইন প্রায় শুধু 2.5 বছর ধরি, বেশি সময় নাই, বা কিন্তু অনেক মাইনষে এইটা বেনিফিট পাইরা। অনেক জিম আছইন, আমরার গ্রামর মাঝে আছইন, আমরার টাউনর মাঝে, না সিটির মাঝে আছইন। বাট আসলে অইছে গিয়া তুমার নিয়ত, তুমার নিয়ত যদি তখন তুমার বডি হানতে ফিটনেস অইয়া রাখতায়, তো আপনে গ্রাম থাকি করবায় না এখানো জিমে আইবায়। আসসালামু আলাইকুম ভাই সাব, ভালা আছইন নি? ভাই, আপনার নামটা কউক্কা? উসমান আহমেদ। সরি? উসমান আহমেদ। উসমান আহমেদ, মাশাআল্লাহ। So Usman ভাই, আপনে কত সময় ধরি আপনে এক্সারসাইজ কররা আপনে? 7 মাস। 7 মাস। তো মনে হয় আপনে ইয়াং আছো, জি। প্রায় নতুন আছো। স্যার, আমরা সিনিয়র আছইন 6 বছর, 4 বছর, তো আপনে 7 মাস। জি। তে আপনে কিলা মনে লাগে? ভালা। আচ্ছা, আপনার কোনটা জিনিস আপনার, উসমান ভাই, আপনার সবচেয়ে থাকি ভালা লাগে আপনার? জিমর সব আইটেম মারি, সব কিছু ভালা লাগে। আচ্ছা, তো very natural. Excuse me. Usman ভাই বললা তো সবটা মাথা মারে, ওগুলা মনে করলাম উসমান ভাই সবটা ভালা অইছে, তুমার সবটা জন ভালা লাগে, তো তুমার আস্তা বডি খানটা ভালা থাকবো না কিতা? জি। আর স্পোর্টসর মাঝে কোনটা আপনার খেলা ভালা লাগে সবচেয়ে থাকি? খেলা, ফুটবল না ক্রিকেট না? ফুটবল। অবশ্যই, আমরা আসলে আমরা দেশে ফুটবল অনেক ভালা লাগে। ক্রিকেট থাকি আমি মনে হয় ভালা লাগে, কিন্তু ফুটবল খেলবার সকল সময় জাগা নাই। তো ফিটনেস ফ্যাক্টরির মাঝে মানে ফাইভ সাইডও ফেসিলিটিস আছে। আপনে যদি মাঠো চাও না খেলবার লাগি, ফেখো মাঝে, যার সময় রাইত খেলা যায় না, বাত্তি নাই, তো আপনার ফিটনেস ফ্যাক্টরির মাঝে এখন একটা খেলা আছে, কিন্তু একটা ইনডোর ফেসিলিটি আছে। তো শুক্রিয়া ওসমান ভাই, আপনারা কিছু মাতাইছো, ইনশাআল্লাহ আপনার বেজান খেললে আপনার বয়স কত কউক্কা? 19। 19, young man, Osman bhai. So keep at it, stay safe, and keep on playing hard. Thank you, Osman bhai. Thank you so much. তো আমরা এখন উপরে চলি, দেখিলাই উপরে কিলা আছে। তো এখন ফাইভ সাইড খেলা একটু রেস্ট লইছে, বা তারা মনে হয় একটা ব্রেক লইরা। আর আমরা যাইমু ফিটনেস ফ্যাক্টরির উপরের তালাত। তো আইউক্কা, ও সিঁড়ির মাঝে আইউক্কা। ও দেখো। আর এখন আইও, একটু বসে আইও। আইও, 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 জলদি আইও। Come on, keep fit. তো ও দেখউক্কা। Friend club. তো এখনো আপনার নতুন করি ডেকোরেশন করমু আবার। একটু প্রবলেম অই গেছিল মেঘ দেওয়ার কারণে, খুব ঝড় অইছিল তো, মেঘ দেওয়ার কারণে কিছু প্রবলেম অইছিল, যার কারণে আর নতুন করি আর ডেকোরেশন অইছে না। আগামী 2 মাসর ভিতরে আপডেট অইবো ওটা। আচ্ছা, তো এখানে কোন কোন ফেসিলিটিস আপনি এখানে আপনার সব free hand exercise যেগুলা ট্রেডমিল আছে, আপনি রানিং করবা, অ্যাবসর লাগি, প্লাস অইলো গিয়া আপনি শাওয়ারর ব্যবস্থা আছে। চাইলে আপনে মানে ফ্রেশ অওয়ার লাগি শাওয়ারর ব্যবস্থা আছে, প্লাস আপনার অইলো গিয়া ড্রেসিংও করতা পারবা। আচ্ছা, আচ্ছা, সামনে দিয়ে আপনার ওয়াশরুম আছে আর শাওয়ার ফ্যাসিলিটিস আছে। আর শাওয়ার ফ্যাসিলিটিস আর ওয়াশরুম, এক্সেলেন্ট। তো এখানো সবটা আছে না? জি, মোটামুটি সবগুলো যতটুক মানে কাস্টমারর যতটুক মানে জরুরত আছে, মোটামুটি সবগুলো আমরা চেষ্টা করি সর্বোচ্চ সব জিনিস দেওয়ার। আর আগামী 2 মাসর ভিতরে আপডেট দিমু আপনার ওটাও। আমরা পুরাপুরি আর কি নতুন আঙ্গিকে সাজাইমু আর কি উপর ফ্রি হ্যান্ড ক্লাবটারে। আচ্ছা, ঠিক আছে। তে আমি অউ আগমান থাকি কইরাম তালহা ভাই, যদি আপনার ইন্টেনশন যদি ভালা থাকে, তে যেসা ইকুইপমেন্টর মাঝে আপনে এক্সারসাইজ ভালা করা যাইবা। জি। তে এখন যেনে মনো করো কেউ না খালি লাগে, বা আসলে খালি নাই, ই জাগা অইছে গিয়া free hand exercise, free hand exercise. Body weight যেগুলা, জি। Body weight physical যেগুলা। তো মনে হয় আপনি মনে করেন আপনি free hand exercise, running আছে, আপনি জাম্পিং আছে, প্লাস বিভিন্ন আইটেমগুলা আছে, যেগুলা লাগে ওপেন প্লেস দরকার। জি। তো দেখি লউক্কা। ওপেন প্লেস দরকার। মনে করো আমার নিচের এখান যে জিনিস, এটা হইলো গিয়ে আপনার আয়রন, এটার মাঝে একটু কনজেস্টেড। আর এখন দেখা গেছে আপনার 50 জন, 60 জন, 100 জন অই গেলে ইয়া দুইটা পার্ট করা লাগে। এখন একজনে ফিজিক্যাল করতো, free hand exercise করতো, এখন তার লাগি আলাদা একটা প্লেস থাকলে সুবিধা হয়। আর সবচেয়ে বড় পরিসরে একমাত্র সিলেটর মাঝে মানে ফিটনেস ফ্যাক্টরিও আছে, যাতে মানে বড় স্পেস নিয়া আপনি free hand exercise আলাদা করতা পারবা, আয়রনরটা আলাদা করতা পারবা। এর বাদে অইলো গিয়া আরেকটা অপশন আছিল আমরার, মার্শাল আর্টর একটা অপশন আছে, যারা মনে হয় তার কোচ আজকে গেছইন, মনে হয় চিটাং তার একটা ট্রেনিং আছে। আচ্ছা। যার কারণে দুইজন, আজকে শনিবার আছিল, তারা শিফট আছিল 5টা থাকি আপনার 7টা পর্যন্ত, শনিবার আর বৃহস্পতিবার। মার্শাল আর্ট, ওই যে mix martial art যেটা, তার কোচর ট্রেনিং, একটা স্পেশাল ট্রেনিং, যার কারণে গতকালকে বেচারা চিটাং বর্তমানে আছইন। এক্সেলেন্ট। তো এখানো সকল মার্শাল আর্টর জাগা আছে, মনে করো তোমার লাগে তোমার স্পারিং করতে, না তোমার জন্য কিছু সার্কিট ট্রেনিং করা লাগে, তো অউ জাগার মাঝে ফ্রি স্পেসও আছে। শুধু খালি আফজাল তালহা ভাই বলছিল যে একটা নিচে অইছে কি তোমার ওয়েটর জাগা, আর এই জাগা তোমার আর একটু ফ্রি অইয়া তুমি যেতে মনে চাও করা যাইবা ক্লাসর মাঝে। জি। তো সিলেট মানে সবর মেন্টালিটি আছে জিম করার লাগি বা শরীর চর্চা করার লাগি, বিনোদনর লাগি। তো অউ জিনিসগুলা চিন্তা করিয়াও মনে করো পিকুলিয়ার একটু মানে বড় থিম একটা নিজেই আমার চিন্তাধারা আছিল। মনে করো মোটামুটি বাস্তবায়ন অই গেছে। আর কাস্টমার হোক আর যাও হোক, বিনোদনর লাগি যেরাও আছইন, মোটামুটি ভালা একটা সাপোর্ট পাই আমি। তা আমার খেয়াল আছিল যেন বিনোদনর লাগি যে একটা, আচ্ছা। মনে করো এক লগে একটা প্লেসর মাঝে চাইরটা পাঁচটা আইটেম যাতে মানষে ইউজ করতে পারে, মজা করতে পারে। আচ্ছা। মনে করো অন্যান্য জিমগুলা আছে যেগুলার মাঝে খালি just only for gym. Yes, yes. তা আমার চিন্তা আছিল মনে করো একটু ডিফারেন্ট, আর ডিফারেন্ট চিন্তাধারার মনে করো এখনো পর্যন্ত সবর দোয়ায় সিলেট সহ বৃহত্তর বাংলাদেশর অনেক মানুষও আইন, মনে করো বিশেষ করি লন্ডন হোক, আমেরিকা হোক, কানাডা হোক, আইলেও badminton, football, indoor ফুটবলর লাগি মনে করো ফরেনার যারাও আছইন, মোটামুটি যতজনে জানইন, আলহামদুলিল্লাহ, আমার ইনো সবু আইন। এক্সেলেন্ট। আমিও মনে করি এই জাগাটাও ফরছইন যেন এখানে মাঝখানো জাগা। বন্দর, আর সকল সময় বন্দর আপনার ঐতিহ্যবাহী করিমুল্লাহ মার্কেট, সবে চিনেন, আস্তা উপমহাদেশের মাঝে সবচেয়ে বড় মার্কেট। আর সকল সময় ইলা জাগা, ফ্রি জাগা মিলে না। ফ্রি জাগা মিলে না, মানে অত বড় স্পেস মিলে না, সচরাচর মিলে আপনার নিচে গ্রাউন্ডও মিলে, বাট কস্ট সবগুলা দিয়া কাভার দেওয়াটা একটু মুশকিল অই যায়। যার কারণে আমরা ঐতিহ্যবাহী করিমুল্লাহ মার্কেটে ই ভেন্যুটা বানাইছইন। আর ইনশাল্লাহ আমি চালাইয়া যাইরাম, সবে দোয়া করতা, যাতে এই জিনিসটারে আরো দীর্ঘমেয়াদী আমি সেবা দিতাম পারি সবরে। আর আপডেট যেগুলা জিনিস, মানে সর্বোচ্চ আপডেট, আমার সামর্থ্যর ভিতরে সর্বোচ্চ আপডেট যেগুলা আছে সবগুলা আমি দিতাম পারি সবরে। মানে কাস্টমার অকল যারা ওইটা যাতে খুব এনজয় করতা পারইন, মানে ওটা আমি সবর গেছে দোয়া চাইরাম। আর ইনশাআল্লাহ, আমিন। আর আমরার ভিউয়ার আসলে তারা জানতে চাইবা যে না আপনার ফিস কত, আপনি কিছু প্যাকেজ আনতে বলতে পারবেন কিছু? না, আমার ইনো অইলো গিয়া 4 ইন 1। 4 ইন 1 মানে একটার ভিতরে চাইরটা। আপনে চাইলে ব্যাডমিন্টন খেলউক্কা, চাইলে আপনে ফুটবল খেলউক্কা, চাইলে ক্রিকেট খেলউক্কা, নো প্রবলেম। চাইলে জিম করউক্কা। তো জিমর অপশনটা আলাদা, ইনডোর অপশনটা আলাদা। আপনে, আচ্ছা। জিমর অপশনটা অইলো গিয়া আপনার রেগুলার প্যাকেজ আছে, আবার one way package আছে। ওয়ান ওয়ে প্যাকেজগুলা মনে করউক্কা মান্থলি যদি আপনে চাইন, তে 500 টেকা করি করতা পারবা। আর আপনে যদি চাইন 2 মান্থর লাগি, 2 মান্থর লাগি বর্তমানে আপনার উইন্টার অফার চলের, উইন্টার অফার 800 টেকা। আচ্ছা। আর ডিসকাউন্ট মিলে? Discount, discount. এখন আপনার ডিসকাউন্ট চলের, ডিসকাউন্টটা মাত্র 2 মাস চলবো উইন্টারর লাগি। আমি আপনার মানে কাস্টমারর সুবিধার্থে, কাস্টমার সুবিধার্থে মনে করউক্কা ঈদর সময় অফার দেই, উইন্টারের সময় অফার দেই। মনে করউক্কা এগুলা কাস্টমারের মানে সুবিধার্থে। আর আসলে যেটা আপনে প্রাইস এনে দিরায় মানষরে, ইটা আসলে তুমি যদি চিন্তা করি যদি দেখো, তুমার যদি হেলথ লাগি, তুমার যদি শিফা লাগি যদি ভালা রাখতে চাও, তে কিছু ইনভেস্ট করন লাগে না কিতা? ইনভেস্ট করতে অইবো অবশ্যই, কিচ্ছু পাইতে অইলে তো কিচ্ছু দিতে অইবো। আর ভালা সুবিধা পাইতে অইলে অবশ্যই একটা সাপোর্ট লাগবো। মানে আপনে যদি সুবিধা খালি ভালা পাইতা চাইন আর বিনিময়ে আমারে কিচ্ছু দিন না, খালি ওষুধ খাইলে অইতো নায়। অইতো না। হ্যাঁ। তারপরে আপনে যেনে প্যাকেজ যেনে জিমে যেনে অইন যেনে, আপনে কিছু অ্যাডভাইস দিতে পারইন যেনে খানি কিলা অইতো? খানি, মনে করউক্কা, আমরার তো শারীরিক পরিশ্রমটা বেশি। শারীরিক পরিশ্রম মোটেও নাই। আমরা যারা শরীর চর্চা করি, মনে করউক্কা, অভিজাত ফ্যামিলির মানুষ যারা আছইন, এরা কিন্তু শরীর চর্চা করে না। যারা রিক্সা চালায়, দিন মজুর, এরা কিন্তু শরীর চর্চা করে। এরা মেজরিটি মানষে কিন্তু যারা পয়সা আছে, মনে করউক্কা, মানে বিজনেস করে, এরা কিন্তু মাথাটা খাটায় বেশি। শরীর চর্চা অয় না। শরীর চর্চা না অওয়ার কারণে আমি যে খানিটা খাইরাম, সব ওয়েস্ট অই যায়। অতিরিক্ত ফ্যাটি খানি খাইরাম, যে ইগুলারে যে ঘাম ঝরাইতাম বা শরীর চর্চা করতাম, ই ধরনের মেন্টালিটি নাই। যার কারণে আমরার মনে করউক্কা দেখা যায় 20 বছর, 30 বছরর মানষর আউটলুকিংটা থাকে খুব বাদ। হ্যাঁ, আপনে যদি শরীর চর্চা করইন, সুস্থ থাকবার লাগি আপনে। মাসুল বিল্ডর দরকার নাই। মাসুল বিল্ডটা অইলো গিয়া ফোর্থ সাবজেক্ট, আমি মনে করি আর কি। একজন ট্রেনার হিসাবে মনে করউক্কা আপনে তাহলে ভাই একটা, সরি, একটা ব্যালেন্স কিলা আমরা মালাইতাম পারি একটা? ব্যালেন্স প্রত্যেকটা মানষর, প্রত্যেকটা মনে করউক্কা, ছোট অউক্কা, বড় অউক্কা, প্রত্যেক 18 বছরর পর থাকি প্রত্যেকটা মানুষ আপনার যতখান অই যাউক, প্রত্যেকদিন শরীর চর্চা করইন। মনে করউক্কা আপনে সিম্পল জিনিস, free hand exercise, free hand exercise আপনে করইন যদি আপনে পা থাকি মাথা পর্যন্ত প্রত্যেকটা এক্সারসাইজর স্টেপ আছে, আলাদা আলাদা স্টেপ আছে। আপনে চাইলে 6 ফুট বাই 7 ফুট জাগার মাঝে আপনে করতা পারইন free hand exercise. এক, আরেকটা অইলো আপনে যদি আপনে আটতা পারইন, অথবা আপনে রানিং করতা পারইন, অথবা আপনে সাইকেলিং করতা পারইন, অথবা আপনে সুইমিং করতা পারইন। জাস্ট আপনে জাস্ট মাসুলটারে আপনে মুভ করতা। আচ্ছা। যে কোনো এক জাগাত বইয়া টিপাই, কম্পিউটার মাঝে, স্ক্রিন মাঝে টিপাইয়া অইতো নায়। আপনার ব্রেইনটা খাটাইরা বেশি, বাট শরীলর তো কোনো চর্চা অর না। শরীলর চর্চা অইলে আপনার প্রত্যেকটা অঙ্গর মাসুলগুলা ক্লিয়ার থাকলো, প্রত্যেকটা জয়েন্টগুলা আপনার ক্লিয়ার থাকলো, আপনার রিল্যাক্স ঘুম অইবো, খানি ডাইজেস্ট অইবো ভালা। কিন্তু আমরা মানষে তো খানিটা খাই অতিরিক্ত। হয়তো বহুতে আমার ব্যাপারে দ্বিমত প্রকাশ করতা পারইন অথবা মাইন্ডও করতা পারইন, বাট আমি অলরেডি করিমুল্লাহ মার্কেটো আছি, আপনার 10 বছর রানিং চলের। আগর জিমটাও আমি চালাইছি 6 বছর 7 মাস প্রায়, আর এখনো পর্যন্ত আমার অধীনে আছে। শুক্রিয়া আল্লাহর রহমতে, আপনার সবেউ মায়া করছইন, সবেউ দোয়া কররা। আর ফিটনেসর ব্যাপার যে একটা, প্রত্যেক মানষর লাগি, সব না, প্রত্যেকটা মানষর লাগি যে শরীর চর্চা করতো, যে কোনো একটা প্লেস আওয়া যেন ইম্পর্টেন্ট, ইলা কিছু নাই। যেন আপনে ওখানো আওয়া লাগবো, ইলা কিছু নাই। আপনে আপনার বাসাত করউক্কা। আপনে আপনার বাসাত করতা পারবা। ছোটো মোটো যদি একটা ব্যালকনি থাকে অথবা বারিন্দা কয়, বারিন্দা থাকে, উঠান থাকে, আপনে ওটাত করতা পারবা। আপনে সিম্পল জিনিস, আপনে প্রত্যেকদিন আটউক্কা, 15 মিনিট অউক্কা, 20 মিনিট অউক্কা, আধা ঘন্টা, দুইটা স্টেপে আটউক্কা। সুন্দর অ্যাডভাইস তালহা ভাই আমরা বলছিলা। আর আমরা চেষ্টা করি দেখি আমরা কিলা আমরা শরীলখানতা খেদমত করতাম পারি। আর আমার ইনো আইলে আরেকটা অপশন আছে, মানে ইজি অপশনটা অইলো গিয়া, মনে করউক্কা, 10 জন মানুষ যদি অউক আর 15 জন মানুষ অউক অথবা 20 জন মানুষ অউক, আমার ইনো সিম্পল ওয়ে, একবারে সহজ পদ্ধতি অইলো গিয়া, একটা আমার বল আছে, আমার স্পেস আছে, আপনে 20 মিনিট ঘাম ঝরানির লাগি, 1 ঘন্টা 20 জনর, 1 ঘন্টা ঘাম ঝরানির লাগি কোনো ব্যাপার নাই। আপনে কউক্কা ক্রিকেট, কউক্কা আপনে ফুটবল, কউক্কা ব্যাডমিন্টন, আমার ইনো জিমো আইয়া জিম করা লাগবো, ওটাও কোনো ব্যাপার নাই। আপনে যদি প্রত্যেকটা মানুষ যারাও আছইন সিলেট সহ লন্ডন, সিলেট টু লন্ডনর যাও মানুষ আছইন, সবর গেছে আমার মানে দাওয়াত থাকবো যেন আপনারা ঘাম ঝরাইতে অইলে আইউক্কা আমার ইনো, কোনো অসুবিধা নাই। আমার ইনোর মাঝে বল আছে, আপনে 20 জন আইউক্কা একলগে, 1 ঘন্টার ভিতরে আপনার শরীর যতখান চর্চা লাগে ইনশাল্লাহ করিয়া যাইবা। শুক্রিয়া ভাই সাহেব, তালহা ভাই অনেক সুন্দর কথা কইছইন। আপনারা সবাইরে দাওয়াত দিছইন, আইউক্কা ফিটনেস ফ্যাক্টরির মাঝে, আপনার বন্দর বাজার, সিলেটর মাঝখানো পড়ছে করিমুল্লাহ মার্কেটর উপরে। তে আমরা আরেকবার আপনার লগে কিছু কথা বলমু নে, আমরা অনেক সুন্দর আইজকে বলছিলাম তালহা ভাইর লগে। আমার জিমটা খোলা আছে, ফিটনেস ফ্যাক্টরি আপনার 7টা থাকি টোটাল একবারে সকাল 7টা থাকি খোলা হয় একবারে 11টা পর্যন্ত। আচ্ছা, ওপেন আছে। ওকে। এনি টাইম আপনে আইতা পারইন, কোনো অসুবিধা না, আপনে যে কোনো সময়। আগে আমি বলছিলাম একটা ব্রেক আছিল, বা শুধু এই ব্রেক এখন আছে নি না? আমি আপনার যে সিস্টেমটা করছি আপনার বেশি দিন অইছে না, মনে হয় 8 মাস অইবো। এখন সব কাস্টমারর সুবিধার্থে আর কি, সবে চাইরা যে সময়টা বাড়াইয়া দেওয়া হোক, আর সব জিনিস চিন্তা ভাবনা করিয়াও ভালো হইছে। জিনিসটা করতে যে 7টা থাকি আমার জিম খোলা থাকে 24 আওয়ার, মানে ওরা 7টা থাকি আপনার রাইত 11টা পর্যন্ত। আমরা এন্ডিং দিকে 1 ঘন্টা খেলাই আপনার 12টা, সাড়ে 12টা। বুঝা লাগে আপনি এখন মনে হয় কি দিনের মাঝে এক 20 ঘন্টা ধরে খোলা আছে। জি, 20 ঘন্টা। Very good. আচ্ছা, ওলা তালহা ভাই চিন্তা করিয়া চেঞ্জ মারাইরা আপনার ফায়দা লাগি। আগে কিছু রাখছিলা, একটা রেস্ট পিরিয়ড রাখছিলা, বা এখন আছইন, আস্তা দিন খোলা আছইন। So thank you so much, তালহা ভাই। ইনশাল্লাহ আমরা, আমার সকল ভাইয়াইন বইনাইন মনে হয় তারা চাইলে আইতে পারবা নাকি? কোনো অসুবিধা নাই, ব্যাডমিন্টন খেলাই তো অলরেডি আমার ইনো কোর্টস ক্যাম্পিং হয়, ব্যাডমিন্টনর লেডিসর ক্যাম্পিং হয়, মার্শাল আর্টর লেডিস আছে। আমি দেখাইতাম পারছি না, কারণ হইল গিয়া আজকে তো তারা কোচ অকলর ট্রেনিং চলে চিটাং, যার কারণে আমি আপনারা হয়তো আজকে উপস্থিত পাইলাম না যে martial art sister indoor training হয়, ওখানেও ট্রেনিং হয়। Very good. So তালহা ভাই আমরারে বুঝাইছইন যে যারা সিস্টাইন বেটিন মানুষ আইতে চাইরা জিমর মাঝে, আপনে এখন, আপনে আইতে পারবা ও জিমর মাঝে, কিন্তু ইনো কোনো রেস্ট্রিকশন নাই, ইনো main only club নাই, ইনো আমরার বেটিনর লাগি ফেসিলিটিসও দেওয়া হয়। আর আসলে এইটা হইছে কি একটা ফ্রি জাগা, একটা ফ্রি কান্ট্রি মনে করলাম, যেনে ইনো কোনো, যেনে কোনো জো নাই, কোনো নিষেধ নাই, আপনে আইতে পারবা অবশ্যই ও জিমর মাঝে, আপনার শরীর আনতে খেদমত করে রাখতে পারবে। আর কোনো স্পেশাল আলাদা স্পেশাল আলাদা ক্লাস জিনিস আছে নি? স্পেশাল আরেকটা জিনিস আছে, মনে রাখা কেউ যদি family, total family, মনে রাখা লন্ডন থাকি যারা আইন বা কানাডা থাকি, আমেরিকা থাকি, বহুত মানুষ আইন, তারা টোটাল ফ্যামিলি নিয়া আস্তা মাঠ রিজার্ভ করিয়া তারা এনজয় করতে পারেন। এগুলো একটা আলাদা ফেসিলিটিস থাকে বা সিকিউরিটির লাগি কোনো প্রবলেম নাই। আমরা মার্কেটর, টোটাল মার্কেটর চাইরো দিক দিয়া ক্যামেরা আছে, মানে মানুষের সিকিউরিটির চিন্তা করুন, একটা কোনো ব্যাপারও নাই। আর আপনারা যদি মনে রাখা চাইন আস্তা ফ্যামিলি সহ আপনি এনজয় করতা, আপনি খেলাইতা বা কোনো প্রোগ্রাম করতা, সিম্পল ছোট ছোট প্রোগ্রাম যেগুলা, এগুলা আমার গ্যালারিও আছে, বইয়া এনজয় করে নিলা, 2 ঘন্টার লাগি মাঠ নেইন। যে সময় আমরা এই মাঠটা দেই, এই সময় টোটাল সব জিনিস আমরা ক্লোজ করে দেই, জাস্ট ও ফ্যামিলির লাগিও নির্দিষ্ট করা হয়। Very good. So অনেক ফেসিলিটিস আছে, আপনার টয়লেট হরিয়া আপনে আইতাই পারবায়, ফ্যামিলি লইয়া, না আপনার বেটিন মানুষ লইয়া আইতাই পারবায় যেনে। আর তালহা ম্যানেজিং ডাইরেক্টর সুন্দর করি আমরারে হয়ে দিছইন যেনে কি রকম আপনারা সার্ভিস আনতে দিতে পারবা। তো অনেক খুশি তালহা ভাই, আমরারে কতখান বুঝাইছা। আর আমরা লাম্পাউরি আর এখন নাই, মনে করো সামনে যদি আমরা যদি লাইভ হয়ে যাইতাম পারি, তাই দেখবেন আমরা আর কিলা আমরা আপনার ফেসিলিটিস আমরা আপনারা দেখাইতাম পারবো। এখন আজকে কিছু কাম চলছে জিমের মাঝে, এটা কিছু সামনে দিয়ে দেখবেন, আপনার আয়া দেখবেন হিব্বা বদলা হয়ে যাব। আর তালহা ভাই সকল সময় চিন্তা করে যেন কিলা জিম হান্তা আগুয়াইতা। তো শুক্রিয়া তালহা ভাই, আমরা বারা শেষ হইলে মানে একটা সুন্দর একটা ভিউ আছে, ও ভিউ হান্তা দেখিলাউকা বাইরে মুখে কত সুন্দর যেন আমরা সিলেট সিটি আসর বাদে কত সুন্দর লাগে। টাওয়ার দেখা যায় আপনার। আর রংমহল টাওয়ার আছে, শাহ আব্দুল রব মসজিদ আছে, আর আপনার হলো আমরা কেন্দ্রীয় রংমহল টাওয়ার আপনার দেখরা, ও ব্লু আর আপনার off white colour, আর বাম সাইডে হলো শাহ আব্দুল রব জামে মসজিদ, আর আপনার ডান দিকে আছে আপনার, ওদিকে আপনার আছে আপনার কেন্দ্রীয় জামে মসজিদ, সিলেট কেন্দ্রীয় জামে মসজিদ, ও আপনার মাশাআল্লাহ। গম্বুজ দেখা যায়। কত সুন্দর দেখা যায় ও উপর থাকি। কেন্দ্রীয় জামে মসজিদের গম্বুজ দেখরা আপনারা। আর আরেকটা স্পেস আছে আপনার নিচে, নিচে আমরা দেখাইলি মানে। আচ্ছা, তো আইউকা নিচে, আমরা আছি, ফ্রি টাইম আছি আপনার লগে আজকে সিলেট টু লন্ডন পেজে। তো তালহা ভাই, ও ভিউ হান্তা দেখিলাও, অনেক সুন্দর একটা ভিউ আছে দুই তলা থাকি। ও ভিউ দেখোকা, খেলা যেন চলছে। আমরা আগে দেখছিলাম নিচ থাকি, গোল পোস্ট থাকি, এখন আমরা উপরে থাকি দেখলাম খেলা যেন সুন্দর হান্তা একটা ফেসিলিটি এই ফিটনেস ফ্যাক্টরির মাঝে আছে। তাই এখানে আমরা সিঁড়ির মুখে যাই, একটু আস্তে আস্তে আমরা যাই। আমার ক্যামেরাম্যান আমার লগে আছে জুবাইদুর রহমান, আর আমার সাউন্ড ম্যান আছেন সোয়াইবুর মিয়া। তো জুবাইদুল, ক্যামেরা একটা ফাল্টাইয়া দেখাইলাউকা, তুমি যেন আছো। আসসালাম হান্তা বলো। ক্যামেরা ফাল্টানি হইছে? ওকে, ও ক্যামেরা ফাল্টানি হইল। ওয়ালাইকুম আসসালাম। আর আমার অডিও ম্যান হইছে গিয়া আপনার। আসসালামু আলাইকুম। আব্বুর নাম তো বলি লাউকা একবার। আমার নাম মোহাম্মদ সোয়াইবুর রহমান। ওকে, thank you so much. তো আইউকা, আমরা বাইরে থাকি ভিউ হান্তা দেখিলাই। আরেকটা ভিউ আছে, চাইলে মনে রাখা রিল্যাক্সর লাগি। খেলাত হেরান হয়ে গেছেন, আপনার জিমও হেরান হয়ে গেছেন। বাইরে আছে, স্পেস আছে, বালা স্পেস আছে, এর মাঝে বইয়া কত সময় এনজয় করতে পারবা। আর আমার বাড়তি সুবিধা হইল গিয়া আমি স্টুডেন্টগুলারে, আমার যেগুলা স্টুডেন্ট আছে, ফ্রেশ রাখবার লাগি, বালা রাখবার লাগি, ফ্রেশ দেওয়ার লাগি, আমার মার্কেটর সুবিধা একটা যেন আমি সব স্টুডেন্টগুলারে আমি বাইরে রোদে দিতাম পারি, ওটা অইলো গিয়া বাড়তি সুবিধা আর কি। মাশাআল্লাহ, যার কারণে ফ্রেশ রাখার লাগি যতটুকু সম্ভব চেষ্টা করিয়া যাই। ভালা, very very good idea আপনার। আর এটা মনে করেন একটা বাতাসও ভালো মিলে। বাতাসও ভালা, মানে বেশি হেরান অই গেলে আপনার বাইরে রিল্যাক্স অইলা থোড়া। জি। আর ও বাইরে উপরে দেখিলাউক্কা, কতখান উঁচ থাকি আমরা আইছি, ফিটনেস ফ্যাক্টরির ফ্যাসিলিটি দেখতে লাগে খালা বা আসলে ওয়্যার হাউসের মধ্যে অনেক জিম আছইন, ওয়্যার হাউস থাকি জিম হয়। তো বুঝিলাউক্কা, এনে অনেক জাগা আছে সিলেটর মাঝখানো। আর আমি অনেক খুশি যেন আমি দেখছি আজকে ফিটনেস ফ্যাক্টরির facility, managing director তালহা খান আমারে দেখাইছইন যেন সকলতা আছইন ওখানো। আপনে কিছু সময় দেউক্কা, যে সময় আপনে সিলেট আও, আপনে সিটিত আও, তে আপনে ও জিমর মাঝে শুধু যদি আপনে এক সপ্তাহ যদি থাকো, তে এক মাসর লাগি আপনে ভর্তি অউক্কা, আপনে যেছা কুনু দিন আইতা পারবায়। আর আপনে হলিডে এনজয় করউক্কা, সিলেট সিটি আপনার ট্যুরিজম করউক্কা, আপনার ভাই বইন দেখউক্কা, ফ্যামিলি দেখউক্কা, বিয়াত যাউক্কা, যেখানো যাউক্কা, কিন্তু কিছু সময় দেউক্কা শুধু খালি আপনার ফিটনেসর লাগি। তে আইউক্কা fitness first, sorry, fitness ফ্যাক্টরিত। আমি অইছি গিয়া আপনার প্রেজেন্টার আজকে মোহাম্মদ আব্দুল্লাহ। আর ইনশাআল্লাহ আপনার পরে দেখা অইবো আমরার সিলেট টু লন্ডন পেজে। শুক্রিয়া ভাই বইনাইন সকল দেশ, বিদেশ, দেশ। আর ইনশাআল্লাহ দেখা অইবো আরেক সময়। আসসালামু আলাইকুম।